자, 시인 백석이네요. 혹시 백석 씨 아는 작품 좀 있니? 기억나는 작품? 아마 여러분들 내년에 모닥불 또 수라. 그치. 중학교 때 저기 수라? 거미 새끼. 맞아. 거미 새끼. 맞아, 새끼 거미. 맞아, 새끼 거미. 거미 새끼 거미가 여승 뭐 시들이 많이 있어요. 여승. 네. 뭐냐? 승려. 배추 파는 여자가 회상하는 거 아닌가? 배추가 아니었나? 옥수수. 그런 작품들이 기억이 나는데 거기서의 공통된 느낌들이 있었니? 그리워하는. 뭔가 그리워해? 그리워하는 게 아니지. 즐거워? 아우 막 신나? 감정이 있어요. 어떤 감정들이 조금 이렇게 여실히 드러나는 그런 부분들이 있을 거예요. 자, 그렇게 우리가 작가를 알면 그런 표현이 쓰였겠네 예측이 좀 되는 경우도 있어. 공부를 하면서 그렇게 쌓아가는 느낌이고. 근데 그게 중요한 게 아니라 이 작품 안에서 우리는 처음 보는 작품이라고 한지 어떤 독해가 돼야 된다는 얘기죠. 독해. 자, 그럼 독해를 하려면 두 가지 방법으로 접근을 한번 해보세요. 내용적인 측면과 그리고 시의 형식, 표현적인 측면. 그것을 한번 꼭 정리하시라는 얘기예요. 알겠죠? 내용적인 측면과 형식, 표현적인 측면을 꼭 정리해 주셔야 된다는 거. 그래서 요 내용 한번 형식, 표현, 우리 모닥불 정도만 오늘 한번 보고 개념을 한번 해야 될 것 같다. 자, 밑에 1년 모닥불이라고 하는 질문, 모닥불 이렇게 피고 있었나? 새끼오리도 헌신짝도 소똥도 갓신창도 개니빠디도 너울쪽도 집 건불도 가랑잎도 머리카락도 헝겊조차도 막대조차도 기왓장도 닭의 뒷도 개터럭도 타는 모락불. 타는 모락불. 모도라고 하는 이런 표현은 우리가 무슨 표현법이니? 응? 열거법이 쓰였네요. 자, 이런 표현법이 쓰이면요. 이것이 어떤 효과가 있는지 이런 것들을 한번 생각을 해줘야 되거든. 무슨 효과가 잡히는 것 같아? 이 모닥불에 이것저것 많이 탄다 라는 의미 아니니? 어떤 효과? 이것저것 많이 타. 저거 모두 태울 수 있어. 그런 효과가 있는 것 같아요. 그런 의미가 담겨 있는 것 같아요. 근데 뭐 그렇게 중요한 건 아닌 것 같아. 뭐 중요한 뭐 이런 대상들도 아닌 것 같아. 이런 보잘것없는 것이니까. 그치? 그래서 보잘것없는 것이 탄데. 하는 이런 장면적인 느낌이 우리한테 한번 주어지고요. 1년에서는요. 자, 2년. 재당도 초시도 문장 늙은이도 더부살이 아이도 여전히 모두 일어나고 있어. 열거법. 그치? 똑같이 열거법. 그럼 이 열거법이 갖는 어떤 느낌 효과? 그 나그네도 주인도 할아버지도 손자도 붓장사도 땜쟁이도 큰 개도 강아지도 모두 모닥불을 쪼인다. 앞부분은 조금 나눠줄 수 있겠다. 앞부분은 사람. 뒷부분은 개. 그런데 중요한 행동을 하고 있어요. 모두 모닥불을 쪼인대요. 앞에서는 이것저것 저것저것들도 다 타는 모닥불이고 뒤에 이 모닥불은 이런 사람, 여러 사람도 그리고 강아지도 개들도 모닥불을 쪼이고 있습니다 라고 하고 있어요. 재당, 초시, 문장이라는 단어는 위에다 한번 써보자. 재당이라고 하는 집안의 어른도 초시라고 해서 어떤 학식이 있는 사람도 여기 옆에 참고하시면 돼요. 재당과 초시는 문장에서 형님도 문 중에서 학렬과 나이가 가장 위에 있는 사람 또는 그 어르신도
학식으로 보기도 했고요. 그리고 연령으로 보기도 했고 학렬로 보기도 했고 늙은이, 아이, 나이로도 봤고요. 나그네, 주인이라고 하는 집의 주인인지 아니면 왔던 나그네인지 할아버지인지 손자인지 세대 붓장사인지 땜쟁인지 직업 이런 거 관계 있다라고 한 것 같아? 관계 없다라고 한 것 같아? 관계 없다라는 느낌이 잡히죠. 사람도 그래서 아무런 관계가 없어. 이런 것들 관계 없이 모닥불을 쪼이고 있대요. 개도 어때? 크기 관계 있어 없어? 없어. 개들도 크기에 관계없이 모닥불을 쪼이고 있어요. 그래? 그러면은 모든 것이 타는 모닥불이 1년, 2년 아무런 관계없이 모든 사람들이 다 모닥불을 쬐고 있어. 자, 3년으로 갑시다. 모닥불은 어려서 우리 할아버지가 어미의 압이 없는 서러운 아이로 불쌍하니 몽둥바리가 된 슬픈 역사가 있습니다. 갑자기 슬픈 역사를 떠올리고 있네요. 자, 몽둥바리라고 하는 것은 몸뚱이만 남았다. 몽뚱이만 남았다. 자, 모닥불은 다시 주어 모닥불은 어려서 우리 할아버지가 다시 이 안에 문장의 주어 어미 아비가 없는 서러운 아이로 몽둥바리가 되었다. 우리 할아버지는 어미 아비가 없는 고아였다. 그래서 그것을 비유한 거 고아를 비유한 거 몽둥바리. 그러면 우리 할아버지에 대한 이력이 나오죠. 우리 할아버지의 역사 과거 그리고 우리 할아버지에 대한 과거가 이렇게 얘기가 됐고 그 모닥불에는 우리 할아버지의 이런 슬픈 과거가 있었대. 갑자기 우리 할아버지의 슬픈 과거를 얘기해 준 걸까? 우리 할아버지에 대한 슬픈 역사인데 여기서 그러면 어떤 의미의 내용인지 그 맥락을 좀 잡아주시면 좋을 것 같아요. 글의 전개는 3년으로 그냥 내용은 짧지만 여기 밑에 보세요. 묘사적이라고 하면은 어떤 게 묘사적이라는 거야? 묘사. 뭘 묘사하고 있니? 상황. 어떤 사람들이 이렇게 모닥불을 쬐고 있는 장면에 대한 묘사였죠. 회상. 어떤 사람의 회상을 드러내고 있어? 지금 현재 쬐고 있는 게 아니라 과거에 할아버지. 산문이라는 단어는 무슨 단어예요? 산문적이다. 줄글로 길게 쓰였다. 그치? 봐봐. 앞에 밑에 주어, 뭐로 되었다. 보통 이렇게 운율이 있는 함축적인 문장이 아니라 산문적은요, 길게. 줄글로. 함축 안 일어나요. 운율 안 일어나요. 자, 그래서 전반부 앞부분의 두 부분과 이 1년과 2년 사이의 이 연과 그리고 3년을 좀 끊어주시면 좋은데 앞부분에 대한 어떤 평등 왜 모든 사람이 다 같이 모닥불을 쬐고 있으니까 그래서 이런 지금 평등한 시대였어. 평등한 상황이야 우리는. 그런데 이 모닥불을 보니까 갑자기 또 누가 떠올라? 할아버지의 슬픈 과거. 또 회상하는 장면. 현재는 이렇게 누구나 모닥불을 쬐 수 있도록 평등한 상황인데 한편 또 이제 모닥불을 보다 보니까 이 모닥불을 통해서 할아버지가 얼마나 슬펐는지 불현듯 떠오르는 그런 시예요. 시가 이런 맥락인 거는 이 모닥불을 통해서
이렇게 타고 있는 모닥불이겠지. 모닥불이 타고 있는데 주변에 이렇게 평등하게 모닥불을 쬐고 있는 사람들에 대한 장면을 주면서 또 이제 이 모닥불을 보니까 아, 할아버지가 떠올라. 점점점. 아, 할아버지는 과거에 슬프셨을 텐데 왜? 어떤 고아로서 힘들게 살아가셨을 텐데 라는 거. 요 시에서의 이제 표현적인 측면 조금만 더 봅시다. 아까 제가 형식 표현법에서 열거법이 많이 쓰였죠. 요 열거법이 많이 쓰였다는 거는 지금 읽으면서 바로 찾아줬고요. 그리고 요 백석 시인이 어디 사람이냐면 평안도 사람이에요. 평안도. 그래서 평안도 방언이 많이 나와요. 방언 사용이 좀 많이 나오는데 밑에 여기 새끼 오리도 이거 새끼 오리는 꽥꽥 오리 아니에요. 줄을 의미하는 거예요. 올이라고 하는 줄이에요. 줄. 새끼 줄. 그리고 개니 빠디도 치아를 개의 이를 얘기하기도 하고 닭의 짖도 닭의 깃털을 얘기하기도 합니다. 이런 부분들은 다 방언을 사용해서 자 방언을 했을 때 효과 토속적이다 향토성이 올라가게 되죠. 토속성이 올라가기도 하죠. 자, 열거를 하는 측면에서 조사가 반복되기도 해요. 어떤 조사? 도. 자, 조사가 반복된다. 이 반복의 측면에서 보면은 운율도 형성하죠. 그런 기능, 운율의 형성 기능도 있습니다. 운율 형성 기능. 그리고 의미적으로는 이런 평등에 대한 얘기로도 연결시켜주면 좋아요. 조사가 반복되면서 운율도 형성시켜주지만 이렇게 평등의 의미를 강조하고 있다. 의미 강조. 반복법이 갖는 효과예요. 강조까지 여러분들 꼭 갖고 가셔야 돼요. 그래서 모닥불은 이 모닥불을 지금 쬐고 있는 장면을 보다가 갑자기 불현듯이 우리 할아버지 그렇게 슬펐을 텐데 라고 하는 그런 회상하는 시에 대한 내용이에요. 그래서 여기 열거법이었고 1, 2년과 3년으로 이렇게 좀 나눠지는 분리되는 느낌입니다. 그러면 이 할아버지의 슬픈 과거는 어디로 우리가 또 확대를 해야 되냐면은 할아버지 시대의 어떤 과거, 할아버지의 불행했던 우리 민족의 슬픔이라고도 볼 수 있어요. 그래서 민족의 슬픔, 어떤 과거에 그렇게 고아가 되가면서 되게 어렵게 살아갔던 우리 민족들의 어떤 아픔, 슬픔, 혹은 지금 요 백석 시인의 시대가 어떤 배경이었을까? 요 모닥불이 쓰였던 요 시인, 물론 백석 시인은 되게 오랫동안 살았다라고 하거든요. 요 시는요, 1930년대 시예요. 36년. 그러다 보니까 이 민족의 슬픔과 연결된다면은 우리 외제적 관점에서는 뭘로 해석할 수 있니? 일제강점기. 이런 일제강점기에 대한 어떤 안타까움으로도 함축시켜서 볼 수도 있겠죠. 그럼 결국 이 민족의 슬픔은요, 현재 우리가 갖는 슬픔, 현재의 슬픔이다. 그 당시 현재의 슬픔이에요. 우리는 이렇게 모닥불을 쬐고 있어서 평등한 상황이지만 우리 할아버지 때부터 이렇게 아픈 역사가 있어. 그래서 이 정도로 한번 읽어주시면은 뭐 더 얘기할 거는 없어요. 오히려 백석의 다른 시들도 그냥 그 안에서 나타나는 내용 정리하고 그것이 갖는 어떤 의미가 있는지 그 정도만 정리해 주시면 돼요. 시가 그렇게 어렵진 않은 시예요. 뒤로 가면 다른 모닥불이 하나 나오죠.
몇 쪽이지? 없니 혹시? 있어요. 몇? 10? 5. 5페이지에 있니? 그래. 자, 그럼 같은 제목이고요. 여기서도 이 연이 없네. 연이 없으면 우리가 정리 한번 해야지. 읽으면서 정리 한번 해봅시다. 자, 모닥불이 피어오른다. 어두운 청과시장 귀퉁이에서 지하도 공사장 입구에서 어디에서 모여있는 곳에서 모닥불은 피어오른다. 오씨, 되게 길다 여기. 자, 근데 모닥불이 피어오르는 우리 장소를 다시 한번 봅시다. 그 장소가 갖는 특징이 있는데, 어두운 청과시장 고퉁이에서, 청과시장이라는 건 과일 판매 시장이죠. 그럼 과일 판매 시장인데 앞부분에 뭐라고 소식해주고 있니? 어둡다라고 하고 있어요. 그렇지? 이 어두움이 갖고 있는 이런 의미가 좀 반영이 돼야 돼요. 그럼 그렇게 해피한 곳은 아닌 것 같아. 두 번째, 공사장, 지하도에 공사장이 있고, 쓰레기장, 잡것들이 있는, 또 철야 농성한 여공들, 여공이란 단어는 무슨 단어니? 여공. 공업 현장에 있는 여자 직원들이에요. 옛날에 우리가 그 공장에 일하는 여자 공장에서 일하신 분들. 첫 차를 기다리는 면사무소 앞에서, 첫 차는 우리 시간적 배경 언제니? 첫 차가 새벽이지. 아주 이른 새벽이지. 첫 버스 우리 첫 차 언제 정도 다니니? 새벽? 5시. 5시에는 다니더라고. 그치? 경우에 따라서 뭐 4시에도 다니고요. 가난한 양말 구명 아이 앞에서, 비탈긴 역사의 텃밭에서, 그런데 그런 사람들은 착하게 사는 곳에서 모닥불은 피어오른다. 그럼 자, 여기서 이제 모닥불은 오르는 의미, 이 모닥불은 자, 이런 청과시장, 지하도 공사장, 쓰레기장, 철야, 밤새워서 일을 하는 농성한 여공들의 어렵고 힘든 장소 아니니? 어렵고 힘든 장소에서 모닥불은 피어오른대요. 오른다, 피어오른다, 피어오른다, 이렇게 뭔가 모닥불이 확 타고 있는 느낌. 조사의 반복, 장소를 나타내주기 위한 장소의 열거법이자, 그리고 조사를 반복시켜주고 있어요. 반복은 아까 얘기했어요. 운율의 형성 플러스 의미 강조. 그럼 어떤 의미를 강조한 거야? 어렵고 힘든 장소라고 하는 이 의미 강조와 운율의 효과. 그리고 동일한 단어가 한 문장이 동일한 시행이 반복됐죠? 시행의 반복. 반복법을 지금 눈여겨봐 주시면 될 것 같고. 두 번 더 나오네. 모닥불은 피어오른다. 어디에서? 오른쪽에. 그럼 이 모닥불을 피어오른다라고 하는, 자, 이 시행의 반복 역시도 운율 형성하겠죠. 그리고 의미 강조하겠죠. 어떤 의미가 강조되는 느낌이니? 모닥불은 피어오른다. 아직 모르겠어. 조금만 더 읽어봅시다. 그냥 이 장소에서 모닥불이 피어오른대. 얼음장이 강물 위에 눕는 섣달에, 낮도 밥도 아닌 푸른 새벽에, 동트기 10분 전에, 쌀밥에 더운 국 말아 먹기 전에, 무장 독립군들 출정가 부르기 전에, 압록강 건너기 전에, 배부른 그들이 잠들어 있는 시간에 쓸데없는 책들이 다 쌓인 다음에 모닥불은 피어오릅니다. 자, 지금 여기서는 시간을 얘기하고 있네요. 시간. 그쵸? 그러면 그 시간적인 측면에서 한번 보자. 시간. 얼음장이 강물 위에 눕는 섣달이라고 하는 아주 추운 겨울인 것 같고,
낮도 밤도 아닌 푸른 새벽에 동트기 10분 전에 어둠을 밝혀주는 느낌이고, 그쵸? 쌀밥에 더운 국 말아 먹기 전에, 이거 무슨 의미니? 쌀밥에 더운 국 말아 먹기 전에 뭔가 허기를 진 배를 해소시켜 주려는 그런 의미도 있고요. 무장 독립군들이 출정가를 부르기 전에 뭔가 의지적인 상황이죠. 독립군들이 출정가를 부르기 전에 모닥불을 핀대. 압록강을 건너기 전에 그들이 잠들어 있는 시간에 그들은 잠들어 있고 쓸데없는 책들이 다 쌓인 다음에 그럼 책에 대해서도 지금 어떻게 바라보고 있어? 쓸데없다라고 바라보고 있죠. 그러면 요 이제 모닥불이라고 하는 요 시간인데 어떤 시간이냐? 다양한 시간 속에서 앞부분은 좀 어렵고 힘든 다양한 장소라고 우리가 볼 수 있었는데 여기서는 어떤 다양한 시간 속에서 이 모닥불은 피어오른대요. 그럼 모닥불은 피어오른다라는 거는 앞에서 어렵고 힘든 장소에서 모닥불이 피어오른다고 했을 때는 어떤 느낌이 좀 드냐면은 어렵고 힘들지만 모닥불을 피워서 의지, 극복할 수 있어 라는 의미가 더해지는 느낌이 있었고 여기서도 마찬가지예요. 어둡지만 또 여러가지 이런 상황들 의지를 가져야 되는 상황 속에서도 모닥불은 피어오른다 라고 하니까 다양한 시간 속에서 어떤 의지를 다질 때도 모닥불은 피어오른다 라고 볼 수 있겠네. 쓸데없는 책들이 다 쌓인 다음에 라고 하는 요 의미를 우리는 조금 더 풀어서 생각할게요. 자, 책이 중요하다는 거야? 중요하지 않다는 거야? 안 중요해. 그럼 뭐가 중요한 걸까? 실천. 실천이 중요한 거야. 그러니까 의지라는 거지. 실천에 대한 의지. 다양한 시간들, 뭔가 시작하는 시간들, 왜? 출전가 부르기 전이니까. 그리고 추울 때 그리고 뭔가 시작하려고 하기 전에 실천하기 전에 실천이 필요할 때 그럴 때 모닥불은 피어오른대요. 어떤 의지와도 우리는 또 관련 지을 수 있겠죠. 언 땅바닥에 신선한 충격을 주는 훅훅 입김을 하늘에 불어넣는 죽음도 그리하여 삶으로 돌이키는 자 죽음을 뭘로 돌이켰대? 삶으로 바꿨대요. 변화시켰대요. 오 이거 되게 긍정적인 느낌 아니니? 또 삶의 희망으로 또 나아가게 만드는 전진시키는 그날까지 끝까지 울음을 참아내는 모닥불. 그럼 모닥불이 갖는 어떤 가치 혹은 의미라고 볼 수 있는 모닥불에 모닥불은 신선한 충격을 주면서 입김을 불어넣기도 하는데 그게 죽음도 삶으로 바꿀 수 있고 희망으로 우리를 이끌고요. 그리고 인내심도 상당히 많은가 봐요. 그런 모닥불에 갖고 있는 다양한 어떤 추상적인 의미들. 모닥불이라고 하는 딱 구체적인 그 모닥불이 타고 있는 장작이 타고 있는 장면을 보면서 여러 가지의 가치, 여러 가지의 의미들을 지금 거기에 투영시키고 있는 거죠. 그런 모닥불은 앞에서도 봐봐. 어떤 다양한 시간 속에서 이런 가치와 의미를 가져라고 얘기를 할 수도 있잖아. 그치? 실천이 중요해 라고도 하면서 그런 실천은 죽음도 삶으로 바꿀 수 있어. 삶을 더 전진시킬 수도 있어. 그리고 엄청난 인내심도 갖고 있어. 라고 하는 다양한 우리가 추상적인 그런 가치들, 의미들까지도 투영을 하면서 마지막 뭐 같다라고 또 마무리를 짓고 있어요. 한 그루 향나무 같다. 라고 의미를 마무리하고 있습니다. 자, 그럼 향나무라고 하는 이 나무는요 아주 고고하게 반듯한 그런 나무라고 생각을 하면 돼요. 그럼 이 나무가 뭐와 같다고? 모닥불과 같다고. 이렇게 타는 모닥불과 같다고.
그러면은 자, 이 모닥불에 대해서 아주 고고하고 숭고한 이런 나무로서 가치를 더 인정해주는 말인 거죠. 마지막 이 한문장은 한 그루 향나무 같아 라고 얘기를 하면서 어떤 고고하고 숭고하고 이런 의미를 더 부여해주는 그런 마지막 이 모닥불을 보면서 얘기하는 그런 측면. 표현법은 조금만 더 찾아봅시다. 어디에서 반복이 되고 있고요. 피어오른다 라고 하면 얘들 이미지가 상승의 이미지니 하강의 이미지니? 약간 상승의 이미지지. 그러니까 의지를 극복하겠다. 혹은 어떤 어렵고 힘든 장소를 좀 극복할 수 있는, 위안해 줄 수 있는, 그래서 좋은 이미지가 이렇게 잡히는 거예요. 마지막 요 부분, 요 모닥불은 피어오른다 라고 하는 거에서. 또 여기서도 다양한 이미지들이 쓰입니다. 이미지들이 많이 쓰여요. 훅훅이라고 하는 음성 상징어도 쓰여요. 울음을 참아낸다, 청각적인 느낌도 있고, 피어오른다, 시각적인 느낌도 있고, 푸른 새벽, 시각적인 느낌도 있고, 이렇게 다양한 이미지를 통해서 모닥불이 갖고 있는 그런 의미를 조금 더 형상화시키려고 노력을 한 거예요. 그리고 이런 어렵고 힘든 장소에서 일하는 이런 사람들에 대한 어떤 연민의 느낌까지도 모닥불은 그 역할을 하고 있죠. 그래서 연민, 위로, 그리고 그런 진보적 의지 이런 것들을 갖고 있다. 이 부분에 대한 요 2번에 대한 내용을 한번 쭉 줄치면서 여러분들이 과연 이 시가 무슨 시였는지 다시 한번 정리 한번 해봅시다. 자, 이런 소외된 사람들을 따뜻하게 위로하는 마음, 힘들지만 그래도 살아갈 수 있게 해주는 모닥불, 위로해주는 모닥불, 연민해주는 모닥불, 그리고 실천을 요구하는, 의지를 요구하는 좀 더 좋은 방향으로 삶을 희망으로 전진시키는 그런 의지를 갖고 있는 모닥불이라고 하는 추상적인 관념에 대해서, 우린 추상적인 어떤 생각, 관념에 대해서 모닥불로 형상화한 거예요. 사실 이 모닥불은 진짜 모닥불을 보고 이게 떠오른 게 아니라 이걸 얘기하고 싶었던 거야. 어떤 추상과 관념. 그 추상과 관념은 뭐라고? 좀 전에 얘기했던 위로, 연민, 그리고 의지. 힘든 상황 속에서 느껴지는 그 사람들에게 보내는 연민과 위로, 그리고 그런 삶들을 우리가 긍정적으로 나아가게 되는 의지, 눈에 보이는 대상이니? 아니지. 그것을 근데 뭘로 구체화시킨 거예요? 모닥불이라는 소재로 구체화시킨 거예요. 이런 시들은 여러분들이 느끼기에 조금 난해할 수 있고 어려울 수 있어요. 왜? 처음에 지칭하려는 대상이 어떤 대상이야? 추상적인 대상이라서 그래요. 알겠죠? 이런 추상적인 대상에 대한 시에 대한 노래도 있다. 앞에 백석의 시에서는 그러면 어떤 느낌이었는데? 이 모닥불은 그 추상적인 애였니? 아니지. 이건 진짜 구체적인 모닥불을 얘기하면서 그 모닥불을 보면서 느껴지는 지금 이런 평등에 대한 생각, 보면서 느껴지는 생각, 보면서 느껴지는 할아버지의 슬픈 과거, 이거였다면 뒤에 모닥불은 방향이 달라요. 모닥불을 보면서 느껴지는 게 아니라 아예 이 모닥불이라고 하는 이 소재는 이런 의미를 담아버린 거예요. 서로 관계가 좀 선후가 조금 바뀌었지? 그런 시들도 좀 느껴주시고, 아마 뒤에 있는 모닥불이 조금 더 난해할 수도 있어요. 왜냐면 추상적인 대상이니까. 그래서 이런 추상적인 관념, 연민, 위로, 의지라고 하는 이런 의미들을 모닥불이라는 소재에 투영시켜서 우리한테 전달해 주는 거예요. 그걸 관념의 구체화라고도 얘기를 하는데, 그런 단어들은 여러분들 아직은
익숙하지 않으셔도 괜찮고요. 자, 넘어갑시다. 농무. 농무라는 이 단어는 무슨 말일까? 농무. 농무. 이 단어 혹시 무슨 단어인지 읽히니? 농자가 무슨 농자야? 이거는 농촌. 무자가 춤추다, 뭐 연극하고 노는 거. 그래서 어떤 농촌 사람들이 보통 이제 그 농번기 끝나고 추수 다 하고 그때 마을 공연이라던가 마을 놀이를 하거든요. 자, 그런 마을 놀이다라는 걸 우린 제목에서 유추가 되고요. 한번 내려봅시다. 징이 울립니다. 징 하면서 막이 내려갑니다. 이제 공연이 끝난 장면을 얘기하고 있네요. 오동나무 전등에 매어 달린 가설무대를 설치했습니다. 가설이란 단어는 뭘까? 가설. 가설을 설정해야 돼. 그 과학 시간에 얘기하는 가설이 아니라 이때는 임시 설치. 가설의 반대가 상설이야, 상설. 여러분들 저기 할인 매장 중에서도 상설 할인 매장 이런 거 있잖아. 그래서 설이 됐다라는 거, 설치. 거짓으로 설치된 거, 임시적으로 설치한 거. 상설은 항상 설치되어 있는 거, 항상 설치되어 있는 거. 그래서 상설 할인 매장은 항상 우리한테 할인을 해주잖아. 자, 이 가설 무대에서 구경꾼이 돌아가고 텅 빈 운동장이 느껴지네요. 이런 운동장 속에서 우리는 분이 얼룩진 얼굴로, 이때 분은 무슨 의미입니까? 분. 분장. 아까 연극을 하기 위해서 어떤 분장들이 필요했겠지? 뭐 마을 잔치가 열리면 분장도 하거든. 근데 다른 분이라는 것도 있어. 분노일 수도 있어요. 요거는 나중에 한번 다시 얘기해 볼게요. 분노. 요 분노에 대해서는 이따가 설명을 합시다. 이거는 또 다른 중의적인 의미니까. 갑자기 그냥 분노라고 하면 갑자기 내용이 이상해지지. 자, 아무튼 분장이 얼룩진 얼굴로, 그럼 분장을 씻고? 아니, 아직 안 씻고. 그냥 분장한 그대로 어디로 가서? 학교 앞 소주집에 몰려서 술을 마신대요. 그럼 이 사람들은 지금 뭐 하고 있어? 농무가 끝나고, 놀이 끝나고, 어떤 연극 끝내고, 그치? 그리고 그대로 옷도 안 갈아입은 채, 분장도 안 지운 채 소주집 가서 술을 마시고 있네요. 큰 내용 아니네. 그런데 여기 부분부터 이제 심각해져. 답답하고 고달프게 사는 것이 원통하대. 여기 감정 표현되지. 어떤 감정들 표현됐니? 답답하대, 고달프대, 원통하대. 참, 답답하고 고달프고 원통한 거는 앞에서 이 분이라는 단어로 다시 한번 회귀를 해보자. 분노라고 볼 수도 있겠죠. 왜? 내가 지금 분노의 이 상태로 술을 마시면서 답답해, 원통해. 그래서 술 마시는 거야. 어떤 단어인지는 몰라요. 분장인지 분노인지 이 시인은 어떤 의미로 썼는지 우리는 확실하게 모르겠지만 해석하는 우리 입장에서는 두 가지 다 해석이 가능하겠죠. 시는 우리가 그러면 시인한테 물어보면 되는 거 아니에요? 라고 하지만요. 시인의 손을 떠내는 순간 그건 이제 더 이상 시인의 시가 아니에요. 해석하는 우리들의 목인 거지. 다양하게 해석해도 된다는 얘기야. 우리가 느껴지는 대로 느껴도 된다는 얘기야. 근데 어떻게? 근거가 있게끔. 그러니까 뒤에 부분 보니까 답답하고 고달프고 원통한 거 보니까 이 분이 분노라고 읽히기도 하네. 그치? 보통 우리 공연 끝나고 나면 뭐 뒤풀이 느낌이잖아. 근데 뒤풀이 느낌일 때 막 이렇게 분노하니? 에이씨! 이러면서? 아니지. 뒤풀이 장소에서는 어때? 여러분들 막 대학 축제 가서 뒤풀이 그런 거 봤을 거 아니야? 사람들, 형들 노는 거. 즐겁잖아. 근데 지금 어때? 상황이 답답하고 고달프고 원통하대. 우리가 아는 그런 뒤풀이 느낌이 아니지? 자, 이어서 꽹과리를 앞장세워서 장거리로 나서면요. 술 한잔 다 드셨나봐요. 자시고 나서
따라부터 악을 쓰는 건 조무래기들 뿐밖에 없대. 뭐뭐뿐. 누구는 없어? 조무래기 외에 다른 사람은 없다라는 얘기지. 어른들은 없는 것 같아. 처녀애들은 기름진 담벼락에 붙어서 철없이 킬킬대고 있어요. 우리를 보면서 길거리에 나서는 이런 농무꾼들을 보면서 킬킬거리고 있어요. 처녀들밖에 없네요. 남성은 없어요. 그리고 우리에 대해서 킬킬거리면서 우습게 보는 느낌. 자, 보름달이 밝아 어떤 녀석은 꺽정이처럼 울부짖고, 자, 이때 꺽정이는 임꺽정이라고 하는 우리 조선 후기의 도적, 그리고 소설 속의 주인공을 얘기해요. 예전에 1990년도인가 그때 2000년도 전후로 해서 임꺽정이라고 하는 TV 동명의 소설을, 예전의 소설을 그대로 사극으로 재현한 그 영상이 있거든. 그 드라마가 있거든요. 요새는 뭐 시청률이 중요하지 않은데 그게 시청률이 막 50%까지 올라가고 그랬었나. 되게 인기 있었어. 그리고 나도 그거 되게 재밌게 봤었거든. 그러니까 되게 상쾌 통쾌 이러한 느낌. 도적이 나쁜 탐관오리들 막 이렇게 벌주고. 근데 거기서 내가 기억나는 임꺽정의 모습은 덩치 좋은 아저씨가 나무를 그냥 뽑아. 이렇게 하더니 나무를 뽑아. 그럼 자, 그 임꺽정의 모습을 기억하는 사람들이 임꺽정처럼 울부짖는다라고 하면 어떤 느낌일까? 이렇게 소리 지르는 거 아니겠지. 고음 아니겠지. 왁 하는 그런 느낌이겠지. 아주 그 원통함에 대한 큰 표현을 한 거예요. 자, 근데 또 어떤 녀석은 서림이처럼 해야 된다라고 할 때 이 서림은요, 그 꺽정이 옆에 있었던 책사예요. 책사. 그러니까 브레인. 그런데 그 서림은 마지막에 임꺽정을 배신을 해요. 관군에게 잡혀갖고 임꺽정을 배신해서 임꺽정이 잡히게 된 어떤 또 결정적인 역할을 하기도 합니다. 자, 이까지 산구석에 처박혀 발벌둥 친 줄 무엇하랴? 비료 값도 안 나온 농사 따위야. 이 사람들 농사 짓는 사람들인데 지금 어떤 상황이에요? 비료 값도 안 나온 상황이에요. 아예 여편이에게 맡겨두고 농사 안 짓겠다는 얘기겠네? 쇠전을 거쳐 도수장 앞에 올 때, 자, 쇠전이라고 하는 소가게, 소를 파는 가게, 무슨 전이라고 하는 가게라는 단어. 도수장이라고 할 때는 도살하다, 도말하다, 목숨수예요. 그래서 목숨을 도말해버리는, 도살해버리는, 도살장 얘기하는 거죠. 가축 잡아본 곳. 정육점은 그 죽은 고기를 갖고 와서 파는 데가 정육점이고, 아예 처음부터 죽이는 장소. 그럼 거기는 아주 막 비명이, 막 절규가 엄청 나겠지. 여러분들 살아있는 동물 혹시 죽여본 적 있니? 없지. 그치. 근데 이제 나는 종종 많이 봤어. 나 언제 가서 봤냐면은, 대학교 되면 이제 농촌에 가서 뭐, 봉사활동이라고 해서 가지만 사실 봉사활동보다 우리가 가면은, 우리가 짐이 되지. 농촌 사람들한테. 근데 이제 끝나고 나면 한 9박 10일 동안 갔다 오면은 마지막에 마을잔치 이렇게 열어주거든요. 마을잔치 할 때 돼지를 잡아요. 죽어있는 돼지 아니라 산돼지를. 그럼 산돼지를 어떻게 잡냐면은 돼지 크기가 엄청나잖아. 내 몸에 진짜 몇 배가 될 거야. 진짜 커. 그러면은 양 옆에 그 네 다리를 줄을 묶어서 이렇게 잡고 있는다. 성인 남성 한 8명 이상이. 줄다리기 하듯이. 그러더니 갑자기 어떤 아저씨가 와서 여기가 우리 멱살을 잡다 할 때 여기가 멱이잖아. 야, 돼지 멱다는 소리 하지 마. 이런 멱. 여기를 칼로 삑 찌른다. 그럼 진짜 돼지가 막 멱다는 소리를 해요. 그래서 피가 추추추추추 나. 와, 나 그거 보고 한동안 고기를 못 먹었어. 너무 충격적으로 받아갖고. 그러니까 이 도수장, 도살장이라고 하는 거는 그렇게 생명을 죽이는 곳이거든. 그런데 거기 올 때 어떤 느낌이래? 신명이 난대. 무슨 말이야 이거? 무슨 말이지? 그치? 자, 한 다리를 들고 날라리를 불거나, 날라리는 피리입니다. 야, 이 날라리야 이게 아니라 피리를 얘기해요. 고갯짓을 하고 어깨를 흔들거나 춤추고 있네요. 자, 요런 느낌인데 지금 뭐 한 번만 이렇게 쭉 읽어봤어.
그럼 자, 전체적인 이런 맥락 속에서 우리는 그럼 이제 여러 가지 포인트들을 좀 이제 찾으면서 내용에 대한 또 심도 있는 이해를 한번 해봅시다. 일단 감정은 딱 표현이 됐지. 어디? 여기. 아, 답답해, 고달퍼, 원통해. 그리고 막 울부짖어. 근데 발버둥친들 무엇하겠냐? 나 농사 안 지을 거야. 신명이 난다. 그럼 이 신명이 난다라는 이 말에 있어서 진짜 신나는 걸까? 아우 신나 이런 느낌일까? 아니지. 앞에서는 지금 신나는 상황이었니? 아니지. 신나는 상황이 아닌데 신난다고 얘기를 했네. 자, 여기에서 이제 표현법이랑 전개 방식 정리하면서 내용을 한번 다져봅시다. 자, 징이 징 하고 울리면서 막이 이제 내려가요. 자, 무슨 이미지가 잡혀요? 하강의 이미지가 잡히죠. 자, 이런 분위기 형성을 하고 있어요. 분위기. 자, 그런 분위기 형성 속에 아니 시작하자마자 끝났어. 그래서 어떤 허탈감을 느끼게 하는 효과도 있고요. 그리고 어떤 해석에서는 농촌의 쇠락, 농촌의 그 가라앉은 분위기. 자, 왜 이게 농촌의 가라앉은 분위기라고 해석이 되냐면은 이 해석은 이때 당시 시대적 배경을 좀 알고 있어야 돼요. 1960년, 70년대에 도시화, 산업화. 도시화가 되고 산업화가 되면 되게 좋은 것 같은데 상대적으로 그럼 낙후되는 곳은 어디니? 상대적으로 농촌. 농촌은 그러면 도시화가 돼서 산업화가 돼서 일하러 가는 사람들은 누구야? 성인, 남성. 그럼 농촌에는 성인, 남성이 없어. 그 현실이 밑에 여기 먼저 들어갈게요. 여기 부분. 농촌의 현실. 자, 이런 농촌의 현실 속에서 아이들밖에 없어. 여성들밖에 없어. 성인 남성들은 다 도시로 떠났어. 그래서 어떤 농촌의 쇠락에 의미하는 이 해석은 우리 시대적 배경을 한번 넣어서 같이 한번 해석을 하면 돼요. 자, 그러니까 이 사람들이 농촌에서 이제 농사를 끝나고 나면 텅 빈 느낌의 분위기도 형성이 되면서 이 운동장에 있다가 이제 어디로 가요? 우리 공간의 이동만 한번 잡아보자. 자, 운동장에서 소주집으로 이동을 합니다. 농사가 끝나고 농사일이 끝나고 농무가 한창 진행이 되고 텅 빈 무대에 있던 사람들은요. 분이 얼룩진 얼굴로, 그러니까 아직 분장이 그대인 얼굴, 그대로인 얼굴, 혹은 분노가 가슴에 담은 채로 너무 답답해서 소주집으로 가서 지금 현재 이 마음을 좀 풀어내려고 노력을 하고 있어요. 그럼 왜 사람들이 이렇게 답답하고 고달프고 사는 게 원통할까? 이 농촌의 몰락 때문이겠지. 농촌이 쇠락하는 느낌 때문에. 다 어디만 발전시켜. 농촌은 거들떠보지도 않고 사람들이 다 등한시한 채 다 도시로 몰리니까. 농촌이라는 곳은 예전 사람들한테 삶의 터전이었잖아. 그치? 그런 삶의 터전들을 다 버리고 도시로만 사람들이 가니까. 자, 소주에서 소주집 한 잔 먹고 자시고 장거리로 이제 나서고 있습니다. 꽹과리를 앞세워서 장거리로 나세웠다는 거는 이제 뭐 앵콜 공연하는 느낌으로 여기 생각을 해요. 자, 우리 끝났습니다. 가세요가 아니라 막 북치고 장구치면서 마을 한 바퀴를 이렇게 쭉 돌아요. 사람들이. 그러고 나면 더 느껴지는 건 뭐가 느껴져? 농촌의 현실이 느껴지는 거죠. 근데 얘네들은 철이 없어. 킬킬대면서 웃어. 뭔가 되게 냉소적인 그런 웃음, 자조적인 웃음. 자, 이제 저녁 시간이 되면서 보름달이 밝아 어떤 녀석은 꺽정이처럼 울부짖습니다. 직유법이 쓰였네요. 그러면서 이런 울부짖음에 대한 아주 큰 분노를 표출했고요. 서리미는 다소 이제 왜소하면서 혹은 책사로서 브레인으로서 얘기를 했지만 이런 사람처럼 해해되기도 합니다. 뭔가 타협도 잘하는 거다. 에이, 그냥 그런 게 좋은가 봐 라고 해서 약간 얌체스러운 느낌이긴 한데 이 둘 다 농촌 사람이잖아. 지금 현재 농촌 사람. 그래서 지금 이 두 사람이 대조되는 이유는 농촌 사람들의
대응 모습이에요. 농촌 사람들의 이런 대응 모습을 보면서 성격이 달라요. 캐릭터가 달라요. 그런데 둘 다 원래적으로는 임꺽정, 요 서림 이런 사람들도 다 나라에 대항해서 싸웠던 도적, 의적이라고 하거든요. 그러니까 농촌 사람들의 대응 모습은 다르지만 다 어떤 농촌의 현실에 다 맞닥뜨려진 인물들이라는 거지. 그래서 그 둘의 공통점, 이렇게 발버둥칠든 무엇하겠어, 소용이 있어 없어? 없어 라고 하는 답이 나오는 물음이니까 서리법까지. 이런 거 해서 발버둥칠든 무엇하겠어? 보람이 없어, 발버둥칠든 무엇하겠어? 이까지 삶 살아서 무엇하겠어? 라고 하는 자조적인 느낌까지. 자조적이라는 건 무슨 의미니? 자기 조롱하는 거. 자기를 자기가 조롱하는 거. 자기 디스하는 거야. 그렇지? 이렇게 해서 뭐 하겠어? 자기 디스하면서. 비료값도 안 나와요. 농사. 이 농사는 지금 농촌의 또 현실을 보여주고 있죠. 그러니까 농사 지을 맛이 나겠니? 안 나겠지? 그래서 아예 여편이한테 맡겨두고, 자, 쇠전을 거쳐, 아까 우리 계속 그 마을 앵콜 공연하고 있었었죠? 쇠전, 소 파는 가게를 거쳐서 도살장, 도수장으로 오면, 자, 지금 공간의 이동이 눈에 보셔야 돼요. 넓게 보면 초록색으로만 연결해서 이런 공간의 이동. 자, 그럴 때, 야, 이런 도살장 앞에서 신나는 사람은 사이코패스 아니냐? 사람 막 동물들이 죽어나가는데? 그럼 진짜 이거는 신명 난다는 느낌일까? 아니야. 자신의 감정을 반대로 표현한 거예요. 그래서 이때 반어법적인 측면. 반어법적인 측면. 어떻게 도살장 앞에서 우리는 점점 신명이 나겠니? 슬픈데 이 사람 원통하고 울부짖는데. 그치? 근데 여기 두 번째 해석도 있어요. 이게 반어법이 아니라고 본다면 진짜 일시적으로 거기에 빠져서 신명을 느꼈다라고도 볼 수 있어요. 그래서 대부분의 국어에서는 여기 반어법이라고도 얘기를 하는데 반어법이 아니라고 학교에서 뭐라고 하셨어? 역설? 그럼 어디가 역설일까? 어디가 역설일까? 요 문장에서는 반어법이거든요. 그럼 어디가 역설일까? 역설이란 단어는 뭐야? 오숫장. 그래, 이 역설은 여기서 나타나는 거예요. 요 두 개가 역설의 관계야. 여기서는 신날 수 있는 느낌이 아니잖아. 자, 역설이란 거는 모순이 일어나는 거지? 쇠전을 거쳐 도살장 앞에서 이렇게 신명이다? 그럼 상황에서 뭔가 모순이 일어나잖아. 맞지 않잖아. 라는 거. 여기 역설이라고 했지, 역설법이라고는 안 하셨지? 기억 안 나? 역설법이라고 하셨니? 역설이라고 하셨니? 나갔어? 잠깐만. 자, 요 역설이랑 반어법이랑 그 정리를 좀 할게요. 우리가 요 개념이 다소 좀 어렵긴 한데, 헷갈리긴 하는데, 반어법, 역설법 이라고 뒤에 아예 법까지 이렇게 명시적으로 써주면요, 이거는 문장 표현을 보라는 거예요. 자, 반어법이라는 건 그래서 문장 표현이 누구와 다르다고? 마음과 달라. 반대로 얘기한 거야. 역설법은요, 문장 표현에서 모순이 일어난 거야. 그런데 이 역설법과 반어법은요, 같은 한 카테고리 안에 묶여요. 어떤 카테고리 안에 묶이냐면 역설. 역설은 뭐라고?
모순. 자, 역설법이라고 안 했어. 역설이라고 했어. 자, 그럼 이 역설은 반어법을 포함할 수가 있는데 이 반어법도 어떻게 모순이 일어나는 거냐면 상황에 맞지 않는 말. 자, 상황에 맞지 않는 말을 하니까 역설이라고 하는 거예요. 반어에 대해서도. 그래서 상황의 역설이라고 해요. 상황에 있어서의 역설. 요거 이해되니? 모순이 일어났어. 역설이야. 근데 역설법이라고 하면은 다소 오류가 있을 수는 있어요. 보통 이렇게 구분을 하거든. 역설법 이래야 문장 자체에서 모순이 일어나는 거 있잖아. 우리 뭐 그는 떠났으나 난 보내지 않았습니다. 그럼 문장끼리의 모순이 일어날 때. 그래서 여기서는 어떤 서술어의 모순과 두 번째 속성의 모순이 일어나는 문장을 우린 역설법이라고 하고요. 전체적인 역설이라는 건 아이러니가 발생하는 거죠. 모순이 일어난 거는 뭐가 맞지 않는 거거든. 그런 맞지 않는 느낌에서는 반어법도 맞지 않는 거거든. 그런 상황에서는 이런 말 하면 안 되거든. 그랬을 때도 우리는 역설이라고 얘기를 해요. 자, 요거 이해했어? 네. 그러니까 역설은 이런 상황 속에서 이 말이 나오는 거 말이 안 되는 것 같은데 그때는 역설. 요 한 문장만 놓고 보면은 아 진짜 이 사람 신났을까? 마음이? 아니 안 났어. 근데 신났다고 얘기하잖아. 그때는 또 반어법이라고 보시는 거야. 요렇게 보면 저렇게 되고 요렇게 보면 요렇게 돼요. 요거를 이해해 주시면은 나중에 공부하시기도 좀 편할 것 같아요. 가글이 한번 하는 거 같아요. 너무 졸려요. 아직 끝났어 이제. 그래요? 자, 그래서 진짜 이 사람이 신명 났다라고 이렇게 볼 수 있는 거는 뒤에 이렇게 하고 있으니까 춤도 추고 피리도 불고 있으니까 이건 반어법이 아니다라고도 보는 관점은 이렇게 있어요. 그러나 마지막에 이제 신명이 나면서 농물을 쳤다라는 측면에서 보면 자 주제 자 C는 이해가 좀 되셨죠? 이 산업화 과정에서 느껴지는 농촌대의 현실 그리고 비판, 소외 이런 것들을 그리고 있습니다. 여기서도 역설적인 상황이라고만 얘기했지 역설법을 통해서라고 얘기 안 했지? 역설적 상황은 반어를 포함하기도 해요. 그런 측면들 정리해 주시고 뒤에 전문강을 삼으시고는 요거는 나중에 한번 제가 다음 시간에 이어서 할게요.